코골이를 멈추는 마사지 팁. 천둥 같은 코골이를 없애는 4가지 경혈. 코골이는 건강에 해롭다. 코를 고는 사람들은 일반적으로 깊고 깊은 잠을 잔다. 이는 주변 사람들에게 고통이 될 수 있습니다. 코골이 소리는 불면증에 따른 것이라고 할 수 있습니다. 다음 날에는 어지러움을 느끼고 업무에 영향을 미치게 됩니다. 어떤 사람들은 코골이가 푹 자는 것이라고 생각하지만 코골이가 건강에 천적이라는 사실을 모르고 있습니다. 장기간 코를 골거나 심하게 코를 고는 사람은 수면무호흡 증후군을 동반하는 경우가 많다는 연구 결과가 나왔다. 심근경색, 협심증, 비만한 사람, 목 근육이 느슨한 사람, 목에 염증이 있는 사람은 코를 골 확률이 가장 높습니다. 코골이를 멈추는 마사지 팁. 한의학에서는 코골이의 원인이 일반적으로 폐기가 맑아지지 않고 가래가 기도를 막아 발생한다고 믿습니다. 코골이를 멈추려면 먼저 폐를 깨끗이 하고 가래를 제거해야 합니다. 일링 취한 포인트. 점 선택 종아리 안쪽, 경골 내측과 뒤와 아래의 오목한 곳. 이 지점은 비경의 오경혈의 결합점으로 비장의 기능을 조절한다. 비장은 이동과 변형을 관장하며 물을 묽게 하고 습기를 배출하여 가래를 생성하므로 일링 취한을 마사지하면 몸을 튼튼하게 하고 가래를 없애는 효과가 있습니다. 펑농 포인트. 경혈 선택 장단지 전외측, 외측 복사뼈 끝에서 8인치 위, 스트립입, 바깥쪽 경골 앞쪽 가장자리에서 떨어진 2개의 가로, 손가락 가운데 손가락. 풍룡점은 족양명의 위경맥에 속하며 위경맥의 측부점이다. 비장은 운방과 변형을 관장하는데 비장에 결함이 있으면 물과 습이 변형되지 않고 쉽게 가래가 쌓이게 됩니다. 풍룡점은 비장과 위를 조화롭게 하며 특히 습을 없애고 담을 없애는 효능이 뚜렷합니다. 기침이나 천식과 같은 호흡기 질환을 치료하기 위해 한의학에서 흔히 사용됩니다. 중환점. 경혈 선택 상복부, 정중선, 배꼽 위 4인치. 비장과 위장의 장애, 수속 및 변형의 장애로 인한 모든 질병은 중환으로 치료할 수 있습니다. 중환은 폐질환으로 인한 기침과 천식, 비장어로 인한 가래에 탁월한 효과가 있다. 중환은 폐를 편안하게 할 뿐만 아니라 가래를 없애주기 때문에 코골이 치료에 이상적인 경혈입니다. 천수점. 경혈 선택 복부 중앙 배꼽에서 측면으로 2인치. 천수는 위 경락에 속하며 위에 가깝기 때문에 위장을 조절하고 허기를 보충하며 습을 없애는 효과가 있으며 천수와 중환이 상호작용하여 코골이 치료 효과를 높인다. 코골이 증상을 효과적으로 완화하기 위해 이 4가지 경혈을 마사지하는 방법은 무엇입니까? 그냥 마사지하세요. 아침에 1번, 저녁에 1번 각 경혈을 5분 동안 마사지할 수 있으며 일링 취한 마이너스 펑농 마이너스 중환 마이너스 천수 순서로 하면 됩니다. 코골이 증상을 완화하기 위해 이러한 경혈을 마사지하는 것 외에도 더 나은 코골이 방지 효과를 얻으려면 다음 사항에 주의해야 합니다. 1. 운동을 강화하고 좋은 생활 습관을 유지한다. 2. 수면에 불편함을 주지 않도록 적절한 베개를 선택하세요. 3. 담배와 알코올 중독을 피하십시오. 4. 호흡기 조절 억제를 악화시키지 않도록 잠자리에 들기 전에 진정제와 수면제를 복용하는 것을 금지합니다. 5. 비만한 사람은 적극적으로 체중을 감량해야 한다. 6. 옆으로 누워서 자세요. 특히 오른쪽으로 자세요.